คนหรอก พอนะครับ อลังการเหลือเกิน สวัสดีครับ วันนี้ชีวิตคนบ้านนอกนะครับ ครับ ทีมงานไอเบียร์ตังวังเขียวนะครับ เริ่มมาแหมแล้วครับ มาแอ่ววังเขียว ถ้ามันได้หลากแหน่งตอนเมื่อคืนนี่มันสิม่วนนะครับ อันนี้เขาไปหา โอ้ น้ำแห้งจัดเดี๋ยว หาเมนูกับแกล้มกันก่อนนะครับ แกล้มก่อนเหรอ คืนนี้ หลังจากที่น้ำขึ้นแล้วน้ำลงนะครับ ปลามันจะเข้าแหน่งเข้าข่ายก็ นี่ก็ไอ้แสนตา ไอ้แสนปอง เออ แสนปอง พุด หมูจะพุดจะได้แล้ว โอ้ น้ำแห้งเดียวได้นะ เออ ก็ยังพอนะ พอเท่าเพิ่น เพิ่น เป้เลย นี่ก็อยู่ลงจุดนี้ไง ครับ บนกับเบ็ดเฮานี่ เออ ลง ลง ตัดเดี๋ยวพอแล้ว ลืมเอาเสื้อชูชีพมาเนาะ ก่อนเป็นผู้พื้นที่ เสร็จ เสร็จปง เสร็จปง เดี๋ยวไหนไปเชียงลุงก่อน ซื้อมาให้ ดอก ดอกนี่ก็ 2,000 ละ มันแสนได้จะได้ อีกหน่อยเดียว 2,000 ปองแล้วก็ ค่าหัวนี่ก็เป็น 2,000 ปองละ นะ จะปล่อยไปนะครับ คนนี่ก่อนมันจะเดินเป็นกลางนะครับ ก็หู้พื้นที่ดีนะครับ น้ำลึกน้ำตื้น อยู่สองฝั่ง ก่อนไปน้ำลึก ตึกตักเลยกะ แน่นเลย แน่นเลย เออ ตักตึกตักเลยกะเบียร์ โอ้ ขำป่ะ ขำป่ะ เดี๋ยว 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 เดี๋ยวไปพ่น เดี๋ยวกำก่อน ขำ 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 ได้ดำมาเนี่ย โอ้ รู้ละเบียร์ รู้ละ ได้ดำกว่านี้ ดึงนี่ คนก็มีพูดอะ หนูจะดำอยู่ มันพอดำแล้วเนี่ย มันมีกอหญ้าอยู่หั่น เอาอ้อมมาเพ่กะ ครับ เดี๋ยวจะเอาลวดข้ามนี่อยู่ โอ้ ข้ามนี่กะ ก่อนจะลากอ้อมมันแล้วครับ เบียร์อยู่ที่เก่า มาวังนี่ ขาดสิ่งนี้บ่ได้นะครับ ป๊าดโธ่ สะดุ้งอ่ะ โอ้ ปลาหมู่นี้นะครับ มันจะวิ่งขึ้นนะครับ มันจะลงนะครับ มันย้อนสอน ขึ้นพ้นน้ำ เดี๋ยวมันจะล่ำข้าวก็ได้นะ แม่น มันได้ย้ำงงก่อน เอานอนแถมหน่อย ตามเบียร์ตามไว้ อุปสรรคมันหนักทั้งปืนเนาะ เอา กัน น้ำแห้งแต๊ๆ ค่อยๆ ปรากฏ เอามันติดแหน่งกัน อันเนี้ย ก็ไปได้หมด ซัดๆ อดเอาปลาหวานลอก โอ้ย ปลาหวาน ไอ้โล 400-500 มาหนึ่งตัว เอาสัก 5 โลพอป่ะ หวานป่ะ เอ๊ะ กันเนาะ มันติดมาเนาะ เออ เนี่ย มันปักขี้ดินอ่ะ มันปีนมาแล้วนะ อ๋อ มันปีนเนาะ โอ้ ปลากะมัง เริ่มจากปลาตะหวานกันนี่ แม่นนะครับ ฮะ กะละมัง กะละมัง แม่นแล้ว ปลามันจะอยู่บน เริ่มมาแล้วนะนี่ นั่นแหละ นั่นแหละ เออ มันอยู่บนให้ครับ ตะปับจะเป็น นี่นะ กล้ามปุ้งปุ้งเลยครับว่ะ อุปสรรคมันหนักหน่อยเด้อ โอ้ ปลาสร้อย ไอ้ลาด้วย วันนี้จะกินอยู่ถ้าเป็นปลาสร้อยว่ะ วันนั้นปลารวมอ้ายกลัว ก้อยปลาสร้อยกะ ปลาสร้อยซ่ากินอยู่ มันเป็นยังละ ปลาขาว ปลาขาวส่วนมากจะมีพิษ บนมันได้อยู่ นี่เหรอ บนมันที่เก่าเฮานะ อ๋อ มีม่วงบนกำเนาะ ไป เก่าเฮา จัดกันเต็มๆ เลยนะครับ ที่เฮาพักแรมแหละ เออ พอที่เฮาพักแรมเวลาน้ำท่วมเป็นไง เบิ่งกะ แหน่งมันปี้ แหน่งมันจ่อรู เบียร์ ย่อ ย่อกะ พอนั้น พอเนี้ย ปัน ไม้ปันมันเนี้ย จะสร้อยขึ้นบนนี่มันติดอ่ะเนาะ ครับ หลุดไปผมนี่ เอานะ โอ้ มันกิ๊กขึ้นอ่ะ โอ้ย มันไปไข่ผม เอา เอา ถ้ารอบแรกนี่ วันนี้เอง รอบหน้าเนี่ยมีแล้วล่ะเนาะ ครับ รอบหน้าจะลงแล้ว หนักง่าย เขาไปยื้อเบ็ดเฮาอีกกำบอก จับพอดี นี่ก็ดีเนี่ยเนาะ เดี๋ยวเขาพูดเลยก็ได้ เออ อ่ะ อ๋อ รอบนี้จิบๆ อยู่นะครับ เดี๋ยวรอบหน้าขอติดตาม เออ ปลาสร้อยมีกันนะ ตัวปลาสร้อยอ่ะ เล็กเล่น ปลาหวาน เดี๋ยว ไฟเอากัน ประมาณ ปลาหวาน รุ่นนี้ถ้าตัวใหญ่เนี่ยประมาณ 400 กิโลหน่อย ครับ ดื่มเบิดเอาสัก 4-5 โลพอป่ะ โอเค เราแหลกอยู่ ไป ตอนนี้ตี 4 ปลาย เขาจะลงเรือไปลากแหน่งแหมล้อมนะครับ มาหลับมานอนนะทีมงานนี่นะ เอฟซีนะครับ อยากหันอย่างเดียวว่าช่วงเวลานะครับ ว่ากี่โมงกี่โมง มันจะกิน มันจะติดดีกว่า แต่นี่เขาบ่ได้อยู่ที่นี่นะครับ เขาจะลงเรือไปเปลี่ยนหาดนะครับ ไอ้ก้อนมัน โอ้ เต็มที่ ไอ้ลาดเขานะครับ แต่นี่เขาไปกับไอ้เบียร์สามคน นี่ลาเป็นพักผ่อนก่อนนะครับ ตึงหลับนอนเนาะทีมงานเขาเนาะ เพื่อเอฟซี ทำได้ทุกอย่าง ปลามันจำเป็นต้องได้นัก แต่เอาความม่วนนะครับ เอาแบบก็ได้บรรยากาศตี 4 ปลายแล้วจะตี 5 ละ ภารกิจเยอะ วันพูกไปห้ามห้องอ่ะ เกิ่งวันเนาะ ไป ไป เนี่ยเดินทางไป เพื่อจะไปลากแหน่งนะครับ เปิดไฟนักบ่ได้เพราะว่าคนขับบ่หันตังหน้า ตรงนี้สบายมาก พอกันเบ็ด จุ่มเลยเก็บอ่ะ เออ เนี่ย โดนคนเรือนะ ป๋าวิทย์เข้างับปาก มา จุดนี้นะครับ ลงค่ายกันละ ดูกระแตะ งานนี้สุดยอด นี่โดนเขาเรือนี่ โธ่ เนี่ยกะ นี่สุดยอดอะ ลงแล้วครับ ลงตอนตี 4 ปลาย ไก่ขันเศร้าๆ แสนฟอง แสนฟองทำงานก็เอา เจธรรมดานะครับ คลิปแต่ละคลิปจะกว่าจะได้ วันนั้นเขานอน เอ้า เนี่ย มี เออ นี่กะ วันนั้นเขานอนบน เนี่ย หาดนี่นะ เดือนหน้า เดือนหน้าท่วมหมดเลย นี่ทีมงานวังเขียวนี่แย่เลยนะเขา เอฟซีผมได้หันนะครับ ว่าดึกดื่นๆ ก่อนครับ ลงไปกลางน้ำ น้ำมันขึ้นนะ แต่มันเหมือนลึกเนาะ หาดนี่ ซิวเข้าสินะ อ้าวโธ่ ใส่หน่วยมานี่นิดหน่อย ฮะ เออ จ้ากะ จ้า มันไปเร็วอ่ะ หนึ่งไปเร็ว เบรกนี่ เบรกเลย เอาตึกไหน เออ เบรก เดี๋ยว เบรก ปะโถ ขนาดนั้นอ่ะ เอาให้คุ้ม เอาให้คุ้มกับการที่ว่ามาตี 3 ตี 4 โอ้ ถ้าตาทีเนี่ยจะได้เนาะ นี่มันป๋าน้อยนั่นเลยเนี่ย ดู โอ้ โอ้ ว่าซิวเข้าเบียร์เอาแหน่งน้อยมานี่มันเหลือแล้วนี่ ลืมแหม ลืมอ่ะ นี่มันขุ่น อ๋อ มาละ มาละ แสนฟอง เอาอีซ้อยนี่ ก็หนาม ก็หนาม อู้ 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 ป๋า ไอ้แสนฟองทำงานคันนั้นนะ แสนฟอง ทำงานละ ทำงานละ แสนป่อง แสนป่องนี่คือมันปุดนะครับ เอา อู้ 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 โอ้โห มันเข้าไปไหนเนี่ย เออ เอาอะไรไหน เอามา ไหน ในตะวันมันเข้าไปแล้ว เข้าไง ก่อน เดี๋ยวก่อน ต้อมได้ไง ฮะ ต้องไม่ ต้องไม่ โอ้ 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 ลุงพงกับแม่ตี 3 ตี 4 นี่ก็ธรรมดาเถอะ นี่นะ โอ้ เดี๋ยว กว่าจะใส่แล้ว พุ่นน่ะ 8 โมง โอ้ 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 เออ ตัดแสนป่อง ฟาด ตื้อ นะครับ ก็ครับ ครับ โถ่ เดี๋ยวธรรมดา ดู โอ้ ขึ้นมัน ดู โอ้ ลุงพล โอ้ โถ่ ขับเรือมา ไก่เจ้า มัน อันนี้เขาฮ้อง โอ้ แผนเด็ด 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 ถูกต้อง เด็ด แต๊ๆ โอ้ เอามันหลอด โอ้โห โอ้โห ตัวนั้น แต่ โอ้ เอา ไอ้มัน อันนี้เขาฮ้องแผนเด็ด นี่ขนาดมันปุ๊ด แม่งนะ แสนป่อง เดี๋ยวแต่ถังน้ำแข็งดีๆ เด้อ ไม่หักเลย ไปขัวอยู่เนี่ย อันอย่างเหรอ ปลาส้ม เต้า ทะเลาะ เออ ไก่กว่านี้เยอะกว่านี้ ถ้าแหน่งไม้เขา ถ้าแหน่งไม้เอาเป๊ะ หือ ไอ้หนุ่มแสนป่อง โอ้ นี่นะครับ ปลาทั้งนั้นเลยนะ ปลาน้ำก๊ก อู้ วันนี้สุดยอด มันยังบ่จบ มันยังบ่จบ มันยังบ่จบครับ เขาหลากมาให้มันเก่า จบครับ หลากมาให้มันเก่า ตัวนี้ตัวเดียวเลยนะ เออ ปลาตะ ยอดเลย ไม่ต้องบนตรงนี้นะ เนี่ย กว่าเบียร์ ทีเดียว หัว ตีตั้งแก้มเขาเลย เออ สุดยอด โอ้ โอ้ เออ ทีเดียวพอ จบรอบสอง ได้เมื่อคืนนะครับ ถึงมาเจ้า อ๋อ พอหลอก พอนะครับ อลังการเหลือเกิน เออ นี่ก็ต้องมาเจ้านะครับ ตี 4 นี่ ตี 5 พอแล้วเบียร์ เอาเฮือมาเลยเบียร์ เอาไปหล่อนจูปุ่น เยอะ นักก็เตื้อ พลังเอ็ม เบียร์ปลาสร้อยนักวันนี้เบียร์ ปลาสร้อยนักเนาะ ปลาสร้อยนัก ปลาสร้อยนะ ปลากรมเนี่ย โอ้โห นี่ปลาสร้อย เอาพอปลากรมตัวนั้นเนาะ โอ้ ตัวงาม กะมังก็มี เจอไอ้หนุ่มแสนป่อง แสนป่อง ตามันครบซะไว้เนาะ เยอะกว่านี้นะ ตามันครบจนตรงร่องกัน ทีเดียวปิ๊ก ถังน้ำแข็งนี่ใส่ เอาจนใส่ก้าน ทีเดียวได้เรื่อง ไปนี่ นั่นนี่ครับ โอ้ ปลาสร้อย ปลาสร้อย ปลาทีเดียวจบ เดี๋ยวเอาเรือเข้าฝั่งได้ก็ เอาละ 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 ไหล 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 โอ้ สุดยอด ไป เดี๋ยวไปใส่กันที่หอพักนะครับ นี่เตียวไปกับ ไม่ใช่เตียว ขับเรือไปประมาณ 5 นาที กำล่อง กำล่องเนี่ย เร็วนะ ควายจิลินจิลินเร็วเนาะ โอ้ โอเค นี่มีภูมิใจ ทีมงานเขาได้ใส่เสื้อ อันนี้นะครับ ชูชีพ โอเคละ อันนี้มาค้อนกันอยู่หน้านี่หมด ไปไหนเนาะ ครับ โอ้ อันนี้ก็ได้เนาะเบียร์เนาะ เอามีเสื้อชูชีพ เออ ต้อง เสียนน้ำกกมันขาลงนี่มันจำเป็นต้องติดเครื่อง พายอย่างเดียว ตรงนี้น้ำมันแปลงหายใจ มันก็พอเหมือนจะเร็วขนาดนั้น เม็ดขาวเขา เม็ดลัก นี่ละ นี่ละ เนี่ยมันตีตุ่นคอน มันได้ไกลกันเศร้าๆ นี่มันได้รับกันเถื่อนนะ มันพูดขึ้นห้อมได้มาเนาะ เดี๋ยว ยินดีอ่างอย่าง เออ ใส่ละไว้กะ ใส่ละไว้ เออ เอาอยู่มาแถมกำวันอังคาร เอาปดมัน ปดมัน มันจันทร์ ซ้ำเนาะ ลูกป่าเขาเนี่ยกะ เกาะกำสองเออ ขันแล้วไกล ขันแล้ว ตี 5 แล้วกะ เดี๋ยวนี้ สักหยิบได้ก็ดี 20 นาทีนี่ สมกับที่เขาตั้งใจไว้เนาะ ตี 4 ไป ไปเอาเงินรอบ โอ้ สุดยอด ถ้าเขาเอาสองรอบนี่อร่อยเลย เต็มกล่องพงแพ็คนี่ เอาแล้ว เอาอีก เอาแล้ว เขาใส่แป้แล้ว นะ ดิบพร้อมมันบอก ดิบ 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 ดอกดิบชีวิตพร้อมมันบอก เอาห้องแม่นห้อง ลงน้ำก๊กให้ย่างเนาะ สุดยอด เออกะ เฮ็ดหายหลัง ฝรั่งเฮา เอ้า มันยาวมันยาวน่ะ ฮะ ก็มีให้เปิดเบรกกันน่ะ เปิดมันหมดละ โอ้ ก็มีนี่สองหลัง มันจะได้เหลือหลังเดียว เบน มีนี่หลังเดียวอะ ฮะ เป็นหลอกนี่กะ เป็นหลอกอะ เออ เออ เหลือหลังเดียว กันไว้สองอัน เออ เนยเด้อ นี่กระปุก ฮะ ปุดเลยกะ โอ้ ยังวะ เออ ตึงน้อยเนี่ย เออ หายไปไหนอ่ะ หายไปหลังนี่กระปุด โอ้ ปุดในหอ มันปาดแถวกันเบ็ดนะ กันเบ็ดกับกองเนี่ยมันยังปาดอยู่อะ ถอนออก ไว้พัด ปัดกะเรือ มีสักอย่างอ่ะ เบ็ดก็หาย ถ้ามันปัดก็สายลีดก็มันเลยปัดดึงไปหมุนไป นี่ โอ้ นี่เหรอ นี่เหรอ สายลีดแต๊กะครับนี่ ดู ฮะ สายลีดแต๊กะหั่น โอ้ ดู ดู วินิจฉัยได้ ไม่ใช่แตงโม นี่แม่นเบ็ดลำ ปันหมด เธอเบ็ดหายแน่ ลากขึ้นไปพูดอันนั้น ไปพูดเอาไหนมั่วนั่น อ่ะ ไอ้เบียร์ เบาะใส่ถังน้ำแข็งเขา ว่าต้องเดี๋ยวธรรมดานะ เออ วินิจฉัยได้ละ วินิจฉัยได้เลย อันนี้นะ มันต้องวินิจฉัยอื่น ไปเลยก่อน เดี๋ยวมันมีอย่างข้อมันอ่ะ เออ อย่างอี้นี่วินิจฉัยมันยาก ผมไปพัดเรือก็โห ผมติดเนี่ย ใช่ปะ เฮ้ย ได้สักสองรอบ เต็มถังผมอันนี้ พูดอ่ะ บนพูดอ่ะ ตัวนี้เนี่ยจะได้ว่า นี่ขอไปลาบแล้วนี่นะ ครับ ปลาหยังก็ ปลาซิกครับ อ๋อ ปลาซิก อ๋อ น้ำแข็ง โอ้ มันใช่กระเพียนนะ ใกล้เคียง น้ำแข็งเต็มไว้ดีๆ นี่ นักปึก เอาน้ำแข็งครับแต่เบียร์ เออ เดี๋ยวเอา แข็งครับ เอาล้างกะ เอาน้ำปิด เออ เนี่ย แต่หมูนี่เอาล้างก่อนแล้วก็ใส่น้ำแข็ง มันจะมาใส่อันนี้มันได้ละ ลาบหมี่เอ็ด เอ้ย ยอดครับ มันเป็นธรรมดา อันนี้ถือว่ามาตรฐาน บ่ตกเนาะ บ่ตก ไอ้นี่ดูครับ ป๊าดโธ่ เด้อ สุดยอด ทีมงานวังเขียวจัดให้นะครับ นี่ เอาไว้ แต่จริงๆ ถ้ามัน เมื่อวันก็บ่ท่าแต่ เมื่อวันก็บ่ใครติดเนาะ ครับ ต้องเมื่อคืน หรือไม่ก็ตี 3 ตี 4 ครับ ต้องล้างก่อนแล้วก็ไปแช่ หัวค่ำ เออ ใจแจ้ง อ๋อ เสียท่าเบ็ดกล้อง หลักฐานฟ้อง หลักฐานฟ้อง ก็นึกว่าปลากิน เออ เห็นหลังก็เบ็ดปุ๊ด เจ๋ธรรมดา แต่หน้าเขาอย่าเอาเรือไปลง มาข้างมัน ไปจอมเบ็ดผมเนาะ หลังนั่นดิ หลังนั่นมันปุ๊ดก่อนนั่น เนาะ อันนี้ดี ไปที่สองหลังนะ ใบลีดมันจะเหนียวหน่อย เนาะ ลากมันถึงไหนมั่วเด้อ เจ้ามันเตอะ ตะลึง ตะลึง ตะลึงไปมันเนาะ ก็ไปสะบัดหนอกมันมากอง เดี๋ยวก็ไปมีอันหนึ่งเนี่ย มันหลับก็บ่หลับเลย ไอ้หลับ หลับก็บ่หลับ หลับก็ยุงอะ ยุงขนาดนะครับ เออ เนี่ย นึกว่าแล้วบ่คือกางเต็นท์ โอเคครับ คลิปนี้ก็สุดยอดละ อันนี้ขอบคุณไอ้หลาดนะครับเด้อ ครับ ขอบคุณอัน ไอ้กอนตุ้ยนะครับ ครับผม ครับผม ไอ้เบียร์เขาปัดต๊อกสุดยอดเด้อ คืนนี้จัดเต็ม จัดเต็มเนาะ วันพรุ่งนี้ เออ คลิปนี้นะครับ ที่ลากแหน่งนี่ คงมันผูก เจ้ามาเอาคงได้หลากแล้ว ตั้งแต่หัวค่ำถึง ตอนนี้ก็ตี 4 ปลาย ตี 5 นะครับ โอเคนะครับ ขอบคุณทุกคอมเมนต์นะครับ ที่เข้ามาให้กำลังใจชีวิตของมันออกกับทีมงานวังเขียวด้วยนะ ว่าจะสู้กันไม่ห่างอะ เออ วันอังคารนี่ใครว่างก็มานะครับเนอะ เดี๋ยวจะปาไปแอ่ว เนาะ แอ่ววังนะครับ ใครชอบบรรยากาศบ้านนอกบ้านนอกแบบนี้นะครับ ฝากกดติดตามนะครับ ฝากกดไลค์ด้วยนะครับ กดไลค์กันด้วยนะครับเนอะ ก่อนคอมเมนต์ครับ ติ่งหัวนิ้วโป้งครับ เบียร์ยังไงก็ไลค์ เออ นี่ก้อนของหู กดหัวแม่มือให้นิ้วโป้ง คือใส่มือ แปะ น่ะ เออ ไม่ใช่แปะ ไม่ใช่แปะ ไลค์นะครับ ไม่ใช่แปะ โอเคครับ เออ แปะต้องอี้ อ๋อ แปะต้องกดลง แปะต้องปั้มกา อ๋อ ถ้าไลค์ อื่นไปอีก เออ เลย โอ้ งานกันดี โอเคครับ คลิปหน้าไม่อย่างนี้นะ คอยติดตามนะครับเนอะ คอยติดตามเมนูตั้งช่องชีวิตคนหนอก FC นะครับ เมนูเด็ดนะครับ โอเคครับ โอเค ขอบคุณทุกคนเด้อ เดี๋ยวคลิปหน้าพบกันใหม่นะครับ ขอบคุณครับ สวัสดีครับผม